สวัสดีค่ะพี่น้อง โอ้ย เมื่อคืนข่อยคุยกับอันนั่นแหม บัดนี้บ่โทรศัพท์กันแล้ว แล้วมันเปลืองเงิน บัดนี้เข้าไปเฟซกันแล้วละ คุยนำเฟซละ บัดนี้คุยนำเฟซดีกว่า มันจั่งบ่เสียเงิน ผู้ใดบ่บอกเลขกะอย่า ข่อยมีคนอันนั่นเด้อ โอ้ย มีคนจดลงในใต้คลิปของข่อย คลิปของข่อยนี่ล่ะ ใต้คลิปของข่อยของมื้อคืนนี่นะ ที่ว่าข่อยอัดลงไปมื้อคืนนี่นะ คลิปอันเดือดหั้นนะ คลิปเดือดแทนหมอเข้าทรงเด้อ นั่นล่ะ มีคน ข่อยก็เพิ่งเบิ่งเด้ ลาวบอกว่าสาว เจ๊จัน เจ๊จัน สาวจัน เจ๊จัน เห็นเลขแล้วบ่ เขียนลงไปแล้วแหม อยู่ในนั้น ว่าซั่นว่า ข่อยบ่บอกเด้อ ให้ซุมเจ้าไปเบิ่งเองเด้อ บัดนี้ที่ข่อยสิมาเว้า ข่อยมีเรื่องอยู่เรื่องหนึ่งเด้อ มีอ้ายอยู่ผู้หนึ่ง ลาวเป็นผัวเมีย อันนี้ลาวเป็นผัวเมียกันเด้ อยู่ในนั่นล่ะ เฮ็ดงานในวัดบ้านขยองนี่ล่ะ เฮ็ดงานอยู่นั่นล่ะ เมียลาวเป็นคนขายพวงมาลัย ข่อยฮู้ถึงขนาดนั้น เอา จะคิดว่าหยัง ข่อยอยู่เมืองนอกนี่แหม ข่อยอยู่เมืองนอกนี่แหม บัดนี้ข่อยฉีกกระดาษไว้ก่อน บัดนี้ลาวไปเขา ผัวเมียเขาก็เมื่อยทั้งสองคนเนาะ ข่อยฉีกกระดาษไว้ เพราะว่าข่อยบอกบ่ได้เลขที่ลาวฝันน่ะนะ ข่อยบอกเนี่ย ข่อยให้พี่น้องถืกทั้งโลกเลย ถ้าว่าถืกหวยนั่นน่ะ บ่ถืกก็ว่า บ่อยากบอกคำว่าบ่ถืก ก็อย่าด่ากัน เรื่องนี้มันเป็นเรื่องการเสี่ยงดวง บัดนี้ลาวเข้าไปนอน ลาวเข้าไปนอน ลาวเข้าไปนอนแล้วลาวก็ฝัน เด้อ ข่อยก็มัวแต่เฮ็ดคลิปของเจ้าของแหน่ ก็มีคนอยากให้ข่อยเล่าแหน่ จักข่อยก็สิไปทางใด เมื่อคืนนี่ข่อยเล่าคลิปเดือดแล้ว คลิปเดือดแทนหมอเข้าทรงแล้ว บัดนี้ข่อยก็เฮ็ดคลิปรดน้ำต้นไม้ เห็นบ่ รดน้ำ รดสวนข่อย แล้วข่อยก็ ข่อยไปตลาด 4 ทุ่มมื้อคืนนี่แหม ขับรถไปซื้อถังขยะให้ลูก แล้วก็ซื้อฝาชักโครกให้ลูกมันแตก เสร็จแล้วข่อยก็ไปเฮ็ดกับข้าว ข่อยกินข้าวเที่ยงคืนมื้อคืนนี่แหม บัดนี้ก็ โอ้ย คอมเมนต์ ซุมเจ้าไปอ่านเด้อ บัดนี้เฮ็ดไปเฮ็ดมา คอมเมนต์ที่ว่าคอมเมนต์นั่นน่ะ บ่ได้คอมเมนต์ที่ข่อยเว้าในเนื้อเรื่องเด้ ที่ว่าผู้ใหญ่บ้านนั่น คือจั่งบ่ให้หมอเข้าทรงเข้าไป คือจั่งให้ผู้นี้เข้าไป ผู้นั้นเข้าได้ ผู้นี้เข้าบ่ได้ เฮ็ดไปเฮ็ดมา ไอ้คนคอมเมนต์นั่นแหม ไปคอมเมนต์คนอื่นที่ข่อยยังบ่ฮู้จักแหม โอ้ย ข่อยเพิ่งจะฮู้จักนี่ล่ะ คนอื่นที่ว่าลาวไปเฮ็ดข่าวนั่นนะ เอ้า ก็บ่ได้พาดพิงลาวเด้อ ผู้นั้นน่ะ แต่ว่าข่อยก็ฮู้นำนี่แหละ ข่อยสิเข้าไปเบิ่งลาวอยู่ว่าจั่งใด เว้าต่อ พับผ้าพร้อม เว้าต่อ เพราะมันจั่งบ่เสียเวลา ข่อยงานหลายเด้ มีลูกสองคน ผัวผู้หนึ่ง ข่อยเฮ็ดงานผู้เดียว เฮ็ดงานนั่นพิซซ่าพร้อม เฮ็ดงานบ้านพร้อม อัดคลิปพร้อม เว้านำท่านผู้ชมพร้อม บาดนี้ข่อยสิดังคราวนี้ล่ะ เจ้าว่า ข่อยสิดังคราวนี้ล่ะ บาดนี้ลาวเป็นผัวเมียกัน อ้ายนี่น่ะ เขาก็บ่บอกชื่อข่อยดอก สาวจัน สาวจันเล่าเรื่องนี้แน่ เล่าเรื่องนี้แน่ ว่าซั่นว่า เผื่อว่าชาวบ้านเขาสิถืกหวยนำนะ บาดนี้ลาวเข้าไปนอน เข้าไปนอน บาดนี้ลาวล่ะได้ยินเสียงขึ้นแหม ขึ้นบ้านน่ะ ดังเอียดอาด เอียดอาด ว่าซั่นว่า คือกันกับข่อย ตอนพี่เขยข่อยตายเลย คือสิหนักคือกันนี่ล่ะ หนักคือกันนี่ล่ะ บาดนี้ลาวก็ปลุกเมียลาวเนาะ ปลุกเมียลาว เฮ้ย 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 เมียลาวก็ หืม หืม เมียลาวก็ได้ หืม หืม ว่าซั่น ถ้าลาวฮู้ ลาวก็สิฮู้ดอกว่าข่อยเว้าถึงไผ ถ้าว่าเจ้าของ ความฝันเนี่ย ลาวมาเบิ่งคลิปข่อยเนาะ พากันเมื่อย บัดนี้ข่อยจดไว้เด้ เวลาเขาเว้าน่ะ ข่อยสิลืมเด้ ลาวเป็นอ้ายของนักข่าวช่องหนึ่ง แม่นบ่หือ แม่นละ บัดนี้อัน ลาวเข้าไปนอน ลาวเข้าไปนอน บัดนี้ลาวเลย ลาวเลยฝันว่า ฝันว่าอัน ให้ไปซื้อลอตเตอรี่คู่หนึ่ง ว่าซั่นว่า ลอตเตอรี่คู่หนึ่งแหม สมัยตะกี้ตั๋วลอตเตอรี่คู่หนึ่ง เอา เจ้าคิดเบิ่ง สมัยนี้เขาบ่เฮ็ดเป็นคู่แล้วเว้ สมัยตะกี้มันสิเป็นคู่หนึ่งจังซี้เนาะ พับจังซี้เนาะ เวลาสิเอาซีกหนึ่งเขาก็สิฉีกออกแม่นบ่ล่ะ คู่หนึ่ง ว่าซั่นว่าแหม คู่หนึ่ง คู่ละ 40 บ่แม่น คู่หนึ่ง ซีกละ 40 คู่ละ 80 อันผีเด้มาบอกลาวน่ะ อันคนตายก็เอิ้นผีเนาะ ตัวใดฮู้บ่ 6 นาทีแล้ว ตัวใดฮู้บ่ เดี๋ยวข่อยจดเด้อ ข่อยจดให้ซุมเจ้าเด้อ เอ้า เฮ้ย ปากกา ปากกาก็บ่กด ข่อยตื่นเต้นนำ มีตัวนี้เด้ มีตัวนี้ ตัวนี้ เลขนี้ เอ้า เขียนภาษาไทยนำ เลขนี้ มีตัวเลขนำภาษาไทยนำ มึงกลับหัวกลับหาง เห็นบ่ เลขนี้เขาให้บอก เดี๋ยวตัวนี้ แล้วก็มีตัวนี้ อันนี้เลขความฝันเด้นี่ แล้วก็ตัวนี้เด้อ นี่นะ ถืกหมดทำไม ให้ถืกทั้งโลกเลย คนไทยเฮาเฮ็ดหยังน้อล่ะ เฮาก็ต้องเสี่ยงดวง แต่ว่าอันสามตัวนั่นน่ะอยู่ในช่องหั้นเด้อ ลาวว่าข่อยเขียนลงไปแล้วในช่องนั่นที่เขาเห็นน่ะ เขาเห็นอันคนเป็นอยู่ในเรือนั่นแหม ในแถบเรือ คนเป็นกลุ่มกำลังทำท่าว่ายน้ำจังซี้ เขาว่าแหม โอ้ย เว้าแล้วขนลุกเป็นตาย้านเนาะ ทำท่าว่ายน้ำหนีน่ะ เป็นกลุ่มเป็นกลุ่มอยู่เลย บ่แม่นแต่ว่าอันภาพหน้าผู้นั้นเด้ นี่เห็นทั้งกลุ่มเลย เขาเห็นน่ะ เขาไปฝันน่ะ ทั้งเห็นพร้อม ทั้งเข้าไปฝันพร้อม นั่นน่ะ ลอตเตอรี่น่ะ มันเป็นคู่ แต่กี้มันเป็นคู่พับได้จังซี้เนาะ ข้อยเคยเห็นอยู่ ข้อยก็เคยซื้ออยู่แต่กี้น่ะนะ บัดนี้ล่ะ ซื้อคู่หนึ่งล่ะว่า อันซีกละ 40 คู่ละ 80 บาท ล่ะว่าจังซี้เนาะ ไผทันเบิ่งก็เบิ่งเด้อบาดนี้ ไผบ่บอกข้อยก็สิบอก แต่ว่าอันเลขที่เขาเห็นกันน่ะ จักเห็นอันจังใด แต่เขาลงไปในคลิปแล้วเด้อ คลิปนั่นน่ะ คลิปเดือดคือที่ข้อยเฮ็ดเมื่อคืนนี่น่ะ ตามดวงตามโชควาสนาเด้อ กลับไปกลับมาเอาตีลังกาเอาโลดเด้อ อย่าจะซื้อหลายกันเด้อพี่น้อง นี่แหละ อันคนเขาอยู่เมืองไทย คนเขาอยู่หม่องนั่นน่ะ เขาก็บ่กล้าพอเนาะ ที่สิมาออกคลิปออกหยังเนาะ บาดนี้ข้อยอยู่เมืองนอกเนาะ ข้อยอยู่เมืองนอกอยู่นี่ล่ะ อัน ถ้าเบิ่งเด้อพี่น้อง ถ้าว่าคลิปข้อยดังนี่นะ คลิปข้อยดังแล้วข้อยได้เงินจากพี่ยูหลายๆ นี่นะ ข้อยสิไปแจกน้ำ ข้อยสิไปแจกแป้ง แล้วข้อยก็สิไปเฮ็ดบุญพร้อม นั่นล่ะ เฮ็ดบุญอยู่นั่นล่ะ อยู่นำผู้ใหญ่นั่นล่ะ เฮ็ดบุญ เฮ็ดบุญให้มันเป็นที่สถานเที่ยวโด่งดังไปเลย เมืองไทยเฮาน่ะ กีดกันจั่งใดก็กีดกันบ่ได้หรอก คนมันรักไม่ชอบ มันชอบทางนี้ก็อยู่ไป บ่ได้สร้างความเดือดร้อนให้ไผ เขาสร้างเดือดร้อนให้กับเจ้าของ ทุกคนสร้างความเดือดร้อนให้กับเจ้าของทั้งนั้น บ่มีไผสิสร้างความเดือดร้อนให้กับผู้อื่นดอก แม่นบ่ล่ะ อันได้แล้วก็ฟ้าวไปซื้อ อย่าซื้อหลาย นี่นะ ข้อยบอกนี่นะ แค่นี้เด้อ ปังๆ เด้อทุกคน สวัสดีค่ะ